总有伤，英勇前进未能幸免，总有伤。一生太短，就来让我将每秒延长。渺小的我偏最坚强。如你亦明白我，你亦曾遇过命里不可改写的过错，又像经过战火，不转没过，请抬头别再躲。如你愿陪着我，痛亦陪着过，旧记忆似突然解了锁，不需要再背负那折磨，难非返昨日也可重新开始过。ខ្ញុំមិនចង់ឃើញមានបាក់ពួកនៅក្នុងជួបលីទេហើយខ្ញុំចង់ផ្លាស់ប្ដូរអំណាចនៅកៅឡុងខាងលិចលោកកំពុងតស៊ូនឹងអំណាចដែលលោកមិនដឹងថាធ្វើយ៉ាងម៉េចផងលោកមិនគូប្រកួតជាមួយបណ្ដាបណ្ឌិតទេបាត់ចូលបាយអាយ៉ាធរវិហូសបាយហើយខ្ញុំកំពុងពិចារណាលើលក្ខខណ្ឌអ្នកដឹកនាំថ្មីនាងក៏នៅក្នុងចំណោមនឹងដែរអរគុណច្រើនណាស់លោកខ្ញុំធ្លាប់ប្រាប់នាងហើយថាកបាក់នោះវាគ្រោះថ្នាក់ដាស់កុំភ្លេចណាថាសប្ដាហ៍ក្រោយនេះវាពោពេញទៅដោយការរើសអើងដល់ថ្នាក់គេជិះរទេះរុញចេញចូលដែលធ្វើឲ្យខ្ញុំមានរឿងទៀតប្រពន្ធខ្ញុំអដិតវារត់តាមវាលោកស្ដរការក៏អដិតវាដែរយកកូនចៅនាងឲ្យវាអស់កៅលោកខាងលេចទាំងមូលនៅក្នុងដៃវាបាត់ទៅហើយទោះជានាងឡើងធ្វើស្ដរការខែតក៏នាងគ្មានកូនចៅម្នាក់ដែរដំណែងនឹងមានប្រយោជន៍ដែរចឹងលោកនេះពូកែមែនបានដំណឹងលឿនក្រាន់បើរឿងវាដល់ថ្នាក់នេះទៅហើយវាមិនអាចយ៉ាប់យឺនជាងនេះទៀតទេខ្ញុំតែរកលោកស្នងការហើយអាចមានច្រកចេញខ្លះដែរហើយចុះលោកស្នងការថាបិចខ្លះគាត់ថាគាត់នៅពិចារណារឿងលក្ខខណ្ឌឬស្នងការថ្មីខ្ញុំក៏នៅក្នុងនឹងដូចគ្នានៅក្នុងនឹងអ្ហ៎គ្មានសង្ឃឹមទេចឹងបានន័យថាម៉េចបើគាត់រើសបែនគាត់មិនបាច់ប្រាប់នាងក៏បានពេលនេះលេចលឺដំណឹងហើយភៀកគីខាងនោះឃ្លាំមើលនាងមិនខានគេមុខជាចាប់ទាញនាងចុះតែគាត់រើសខ្ញុំជាស្នងការរងហើយខ្ញុំហ៊ានផ្ដាល់ថាអាកបៈនោះប្រកាសជាឈ្នះមិនខានទេមិនជឿនាងចាប់មើលទៅលោកនាយគាត់និយាយដោយបើកចំហបើគាត់រើសនាងជាស្នងការអានឹងវាជារឿងមួយផ្សេងទៅវិញទេហើយតែបើឲ្យមនុស្សដែលខ្លួនពិការកំណត់ក៏ពិការកាន់តែមានការជ្រុំជ្រែងហើយដូច្នេះទើបខ្ញុំផ្ដាល់ដាក់ខាងអាកបៈចុះលោកនាយធ្វើអីតែចូលខាងវាទៅគេថាខ្ញុំថោកទាបខ្ញុំទៅទួស្គាល់តែខ្ញុំទ្រាំមិនបានទេកុំភ័យអីម្ដាំខ្ញុំនៅខាងម្ដាំយើងជួយគ្នាទាញវាទម្លាក់ពីលើខ្នងសេះតែម្ដងទៅគ្មានប្រយោជន៍ទេលោកនេះផ្ដល់សារៈសំខាន់លើគេណាស់ខ្ញុំទៅធ្វើអីកើតមិនថាខ្ញុំធ្វើរឿងអីខ្ញុំជំទាស់លោកនេះរហូតសូម្បីតែកំរើកក៏ធ្វើមិនបានផងនាងចេញមុខមិនបានតែខ្ញុំចេញមុខបានតើខ្ញុំបានរបស់ល្អពីផ្នែកដំណឹងបោអាម្នាក់នេះអាចប្រើការបានដៃស្ដាំយានសឹកសៀវជាងជើងឡុងស្នាក់ការកណ្ដាលកៅឡុងខាងលិចប្របាទខែមុននេះយើងបានកំទេចកាស៊ីណូក្រោមដីដោយជាតិសាជួយតែពីថ្ងៃមុនបុគ្គលិកចំណតឡាននៅទីនោះស្លាប់ព្រោះលេខថ្នាំលើកម្រិតរកឃើញសពនៅចលោកភ្នំគេគឺជាជនបង្កប់ CIB ទីតាំងលេខលបាយស៊ីសោកភីច្រើនគឺបានមកពីគេពួកយើងនៅ CIB សង្ស័យថាគេត្រូវចាប់បានទើបសម្លាប់សងសឹកយើងមិនអនុញ្ញាតឲ្យអ្នកណាបំពានលើច្បាប់ឡើយយើងត្រូវតែកម្ចាត់ពួកអក្រិតជនទាំងអស់នោះឲ្យបានសាមញ្ញុលខ្ញុំប្រគល់កិច្ចការនេះឲ្យលោកចោះខ្ញុំសង្ឃឹមថាលោករ៉ូមេខ្លាំងនៅពីក្រោយរឿងនេះបានឆាប់ចោះធ្វើអ្វីឲ្យអ្នកដែលស្លាប់បានខ្លះលោកជៀនមានតម្រុយអ្វីតាក់ទងនឹងរឿងនេះទេអ្នកណាជាអ្នកកាន់កាប់កាស៊ីណូនោះដែរទេគេឲ្យកូនចៅគេទទួលទោសជំនួសមេធំរបស់គេគឺជាងចឹងឡុងតាមខ្ញុំដឹងជាងចឹងឡុងជាអ្នកស្ដងតំណែងពីយានសាស៊ីវគេមានចំនួនច្រើនភាគច្រើនគឺលោកឆ្នាំក៏មកក្រាបគ្រឿងញៀនបានបើកសំណុំរឿងហើយហើយនឹងចាប់គេពេលដែលមានផលតាមបើសិនជាយើងលោកដៃអាចធ្វើឲ្យភាគគេខាងនោះគេអាចអន់ចិត្តបានហើយអាលោកឆាហ្កាខ្ញុំយកសំណុំរឿងនេះមកអបអរលោកដែលផ្លាស់មកជាពិសេសលោកបានបណ្ដើជួបុកហើយមិនគិតចង់សាកស្នាដៃអីតិចទេហើយបើសំណុំរឿងនេះល្អពិតមែនហេតុអីក៏លោកមិនប្រគល់ឲ្យអ៊ីងទៅគាត់ជាកូនសិស្សរបស់លោកតាខ្ញុំដឹកខែលរី
ทลอบจะไปปนดึกดีบ้านเย็บปีตุ่มแดดตุ่มน้องคือจัดสนัดเชียงลูกดึกชมแต่ตีดลูกอิงบ้านล่างจะสนองการร้องลูกคลายกี่บันนี้สำยุลลูกคลายเหม็นตีลูกจีนฮัทไอ้ลูกมันเยอะไอ้ลูกอิงเทววิ่งเต้ขมีนไปหาตีขยมโยสมดอมเรื่องนี้เบาปลุกเคยท่าปลิ้นได้สลับเบาปิดการลงขังแรงตาชั่วโมงเก๋คือลิวหยงชวนอาชุนเมนตาขนมจำนวนผู้จึงอาชุนพลังแปลงนะช่ำช้ำกี่บานลูกช้างกลายนุ่งในขนมดมบอลจึงข้างซีไอบีพัดดมร้อยมอจันนะยึงอาทัวกาบันหายดมบอลจึงทึบแต่เมนจุนสงสัยรุดบานที่กู้แต่สร้างสนาใดลึกมุ่งมั่นลางวิ่งช่ำมันโยนปีเอาไว้แต่ปูหลุดกันช่ำมันฟอลปีเรื่องลูกอิงหนุ่มที่ใต้ผลิยึงเติร์ดฟื้นกาตามจับบับตุ่มล้อมจำช่ำในเย่จมวยหนังปูกีสันจำช่ำในเย่ไอจ๊อกรุ๊กนี้สกอร์ลูกอิงจะมาหันตาก็จ้างดัดน้ำเรื่องนี้ไปเก๋เก๋มันงี้ปลอมไล่ก็ทายยังเสือบันต้อหรือมันบานประชุมคณิตเจ้าฮึ่มเต๋อหายทเวตัยเข่าติดบ่มันทเวไอซอกขมิ้นกับเผาตีก็ไอลูกช่างบันตอนเบียดดาบยานเตยช่ำกรอนใจมันจ้องสำนักจัดเพลียมเพลียมจำช่ำกระรุ้นจำช่ำริกาตั้งมาดำเจ้าบ้านตาคำปรังดอลให้เฟอร์ดูจีบองนั้นเชื่อหรือจังว้าวสังไว้ติเจริญอ้อให้จังไอ้ชมรอไอ้กระไดกระไดไอ้ตีนี่หยุดให้จำบองยามบ่ายเหม็นเท่จังเท่มันไอ้ตีเฟอร์กับไอ้ไฮสันจ้ะเรื่องนี้ปีบ้านนะบ้านสันมันยกไปขอฉบับแต่บ้านสันจีบองมันยกตีกรุบกริบกระถาบองนั่งคลายอยู่เองให้จำปูอนาคตรบบองปวดจีปีบ้านไอ้เก๋กรุบคลังนะปัญหานี้มาปีมาดามเหม็นตีบ้องนั้นมีสตรีจานถึงนี่เท่บ้องมันนั่งทากูทัวร์อย่างมันจะปัวเรื่องนี่เท บ้านสมบัติชนามนี่ให้นะกระไรหลอดติดมาวิ่งปีนะช่ำช้ำตัวตัวสมโตชนามนี่รบกวนนะประหารเต็มหมดบ้านตีลงแต่จมหมดแผลลูกจอนะบ้านตาสมนางรอนะบ้านเต้าสำนางรอนะนี่จีคนสดจงกระไรเดือบปรามให้นะเอาข้าคำรอนะระบุทุสัยเมนช่วยมือคอนเสิร์ตนี้จมูกบังประโลกจริงรับชนะให้นะเปรกจะเต้เอาคนนะดันยังมีนโลกเต้กูดเอาเป็ดดอกใดให้นะจูบเคลียร์ติดบันทึก
อรุณสุสีลูกชิงอรุณสุสีหากชมมาแต่งเปลือยใบนี่มีเรื่องมันตัวแมนตี้หรือมากชมไหมสำนองเรื่องในชมการเป็นอินท่าบกลึกจมนอดลานสลับปลุกปราถนำลึกกำลังจะเมื่อรวมการนี้จะมวยปู่ยืงผู้จังหลงกลัวสังไซบ่มพดชมจังเซอร์ปิกิชมตะกายลูกช่วยข้างอันมีปู่จึงกำพุ่งเสือจังหลงได้ลูกจงบ้านปอดมินปิดข้างปู่จึงไงวิเคราะห์ฉบับนะชมเหมือนจังบ้านแต่ปอดมินลูกที่ชมจังบ้านถึงลูกโดยขี้จำชมพลาลูกมาเนยจมูกชมชมนั่งมาการกรมการลงขังเล้งอ้อยลูกจะแนะดังน้อมติดจ่อกูได้คือกุมติดปะจังลงเตียงอ๋อลูกเชื่อไงกุมเตียงสาบพี่ชมจัดทุกทักชมเหมือนบ้านลีติดจ่อนะให้ได้ก็เหมือนบ้านมันงี้ที่ลูกอิงคือมันโยนสลบมาด่ามันโยนสลบชมก็โดยขี้ชมสู้ลุยให้ก็ท้ากอดโยนสลบลูกอิงโยนสลบใช่ไงชมตกไปเลยลูกก็ติดจ่อไอ้เตอร์ผีเพี้ยซาจะมวยมาดามกับบันได้จำขึ้นมารอกลูกมาดองเทียนดอปีนุขึ้นสึกคำทานเนี่ยถึงปีหนึ่งยศซอบแต่เจ้าเกียนุมีนมาเพย์ปรามจวนไอ้ล้างแต่จวนเลือพอดเต้ yes sir ลูกชังเนื้องมาวิ่งถอยลูกชังลูกประทับบาเพียบคลาหันขจมาปีอสอแอมบ้านในทันจัดขจมเป็นปัญหาขจมสารจะตะกัดให้ลูกในใจไตรขจมบ้านบักสารได้นุเจ้าครองสมบัติให้ขจมกับขึ้นทางเคินวีจ้าบ้านน่าทำเวชื่อแต่ทางนามวยก็จำเพลิดเวียบ้านมันคันสมปรารถนาอังคชิมาดองเตียดพองอากุลกโอเคกราบชาวบ้านสุขยามาบ้านจ่าลูกชังมาร้อยมาเผยใบกุญแจสับประบุนสมาประมาณประบุนปอนประปีไรดับประปีจบให้เจ้ามาบ้านจ้างสี่ยี่ลูกชังปรับไอเนียงจ่อให้เมียลือเต้ลูกชังก็จะไม่เรื่องจ้างหรือยีลูกตราชนีมาดามไอ้บ้านดูชนีทนเทนมนุษย์ตราติมินการพลังประตูลูกจะเนรครุนไอ้ตราตีมันหายมันได้ยังขย่มจังเถื่อการไอ้ลูกขย่มจังนายน้องเกมมันเนี่ยไอ้ลูกโดยขณีได้แต่บ้านตีเนี่ยน่าได้ตื้อ
Happy birthday กูรีรี Happy birthday ชนะชนะเฮงๆ Happy birthday ชนะกรบตะกรบได้เฮงๆนะนึกคานบ้านยำสุบฉนังได้อยู่นำมาให้ชลิตากาทางนี้รอได้เถอะทางกำนัดสดายละบ้านแตงมูลชลิตากาไอ้ยกบ้านละอ่อนแต่ผู้ไอ้ต้องออกคะแนนนี่ในจำแม่นตาเนี่ยរីករាយថ្ងៃកំណើតណាស៊ីធីនអរគុណហើយមានកដោឲ្យដែរណាតែបងត្រូវរកខ្លួនឯងបើរកឃើញបានខ្លាចជារបស់បងអូននេះចាំជើងពឹសមែនអូនរកទៅទិញអីសិនហើយរកឲ្យឃើញមុនអូនមកវិញផងនេះនេះលេងមែនទេណាមែនតែមានពេលមិនច្រើនទេឆាប់រកទៅនេះណាចេះนี่ฉันรอวุ้ยไปหน้ามันส่งลุยฉันรอเพียงว่าส่งลุยมาอะไรส่งลุยมาพร้อมเตี้ยส่งลุยมามันจังเตี้ยจนกำติหน้านี่ชาวส่งมาลุยฉีดใส่เพียงគេឡើងតាមហើយមានត្រូវត្រង់ណាអត់អត់អីទេមិនអីទេចុះបងវិញអូនឆាប់ទៅមុនទៅទៅចុះកុំព្រួយពីបងវិញអេឆាប់ទៅអីស៊ីធីឆាប់ទៅThank you.
กูรีรีช่วยมาเยอะยังนึกเป็ดพองอะไม่ก็ฉับเช่นมาเลยว้าเมียนตึกสุกหมอนขมื้อตะเจี๊ยกำมารุมการเงี้ยไอ้เมียนจัดยมอ้อยนะอะไม่ก็พักลาเตอร์ตั้งฉันตัวยังเหรอก็ฉลุนในคลุนไอ้ปีงยิงเช่นตะบานเลยไอ้หายจำใบพักถั่วไอ้นั่นยัยเตอร์กรนแต่มาแต่ตัวยิงซ้อนจำใบตายคลุนสังหารมาเลยแต่จบเลี้ยงคู่กับนั่นแน่ไอ้ก็ฉลุวงเวงในคลุนไอ้ปีงไอ้ได้ยิงตายคลุนแบบนี้นะรู้แต่ยิงแต่ทั่วจะสะใสจมเลี้ยงอยู่ไอ้มันจ้องจืดพเนยยังซ้อคลางหายไอ้เนี่ยไม่ได้ใส่แม่นก็ไปให้ฉับลางลานมาฮัลโหลไอ้ยุบนี่อัดจังยำสบเต้เตเต้จังยำไอ้ได้จังชมเถอะเอ้ยอ๋ออัดไอ้เต้เปิดถากระรักชมอ๋อไอ้หายไอ้เต็บเต็บบานกูรีรีกับปุ้งนมชมเต็บเต็บด้านนึงฉับมาเลยตายแบบนี้ก็หล่อได้จังชมนมชิงชิงตะเลงนะมาตีในสนาการบทการเงินน้ำบ่ายมาตีจำชมรถเปิดตะเลงชิงชิงจ่ออ๋อจังเกาะบ้านเป็นนาตุ่มเนปรับชมพองนะโอเคบายไอ้ทัวร์ลิ้นยังกระทัวร์เหม็นนี่เติบแต่เจนอยู่แปดตีจังแต่ทัวร์การถึงยุบเหม็นที่ยุบนี่แกล้งจบเลี้ยงคู่กับนัดไอ้ไงก้มเติร์มคันชิงชิงไอ้ตาไปไทยอ่ะยังก็จะปาทอเกได้ไอ้มันเอายังจูบเกคลาตีอ่ะสิเนี่ยไอ้บารมีโกนใส่ไอ้คลังจิงกี้ฉบับจะมีเรื่องไอ้มันคันที่ชิงชิงมีลำหันเตอร์ทวีจันทร์เห็นแต่ยิงใจยุบไปเกย์เกย์หมอบเมินใหญ่ขนมยูซ้ำเหมือนคานตีไม่เกย์ไอเตอรินบานเตอร์เหมือนการตียิงเตอร์ทวีจะปาคลาหายเตยกรมจีพลายวิ่งจีพลายกรำได้เตยวิลอดได สามยามถั่วไอ้ตามเปิ้นเตอร์จีสุรสองนึงนะคู่กุมนัดยื้อจอบเพลิงสต็อปแต่ละหุ่นจีเพลิงในถั่วไอ้ครูตีทางไงนี่จีเพลิงกล้อมหล่อจึงเพลิงลือข้างมุกมีมันตบตึกสาธิรณะนี่จอดเอายื้อติดเตยนั่นนั่นไอ้ไม่เตะมันไอ้ตีมาปิดพักตึกจานไปฉับเตยพักตึกจานนะหมดไอ้สูตรสืบประเทศไทยนึงไอ้กระทาไอ้เบาจึงบ้านเนี่ยมีหรือไงประทากร้อยปิดตะลันบกเพื่ออาตุ่มรองนมยิงมีนปัญหาวิ่งไอ้หนึ่งนมจราญทานแต่งยิงยอบเตี้ยขมิสไอเต้เพราะยิงนมจราญสลับหันตาขมิสไอเต้เผยเต้เผยแต่นมมันใจเต้าบ้านให้เลือกร้อยตุกรอบในครองลานยังไงจะนั่นเถอะคลายแคร้ตุกมันจอบหรือก็เสียในตามเพลย์ไอ้ไอ้นุ่มหนาดอบเจ้าเวียกอาจุยบานขลาดได้ยิงทั่วบ้านแต่เป็นในจมูกไอ้ตีจบเป็นบุ๋มเป็นเพื่อการจมูกเก็บซิงนู้จังท้าบ้านจะไอ้เหมือนพักตะไงเหมือนมันท้าอ่อนตีแต่ยังเหมือนทอยการในเป็ดยังซาละบองไทยยังไอ้นึกอ่อนตึกอยู่ปนาเฮยยังอยู่ดอบเมาตรอมแหล่งบานเฮยยังทั่วเชื่อไปลี่ยังไม่บานเตยนี่ตาไอ้การใส่เนี่ยการมุ่นเตะกรอบจำกระบาลไอ้มันโจจันดอกถนัดนี่ทีไอ้พลังจังสลับแต่ให้ตำรวจแต่บ้านโจจูบบกวิ่งแต่กรอนแต่เตะลานบกซอไอ้ฝึกด้วยดูรลุ่มแต่ให้ดูตังปีดับบงก็มันกู้ไอ้ออกจัดแบบนี้ได้มือยังมั่งเก็บบรรจุยื่นเตะบรรทุกอาวุธปนตายยื่นเนื้อไว้จมิ้นยื่นมันออกสังคมชาโนทีใต้สังคมถาดไข่หนามุยบานพลาดมาภายในประตูบัตรก้าหมอดฝึกจะได้กู้จมวยไอ้วิ่งบนน้องก็ได้ปรัชนาไอ้คือเตยรุ่งวันตีมวยให้ไอ้ได้เตยตียืนหนึ่งสมพลังแต่ภายในไอ้ก็สาเฮยไอ้หล่อเลนเจไอ้ก็เจ้ากับเพื่อนตะกันบ่จ่ะกงปราบยืนน่ะถ้าไอ้เนี่ยทัวเวียดเราโจนวันนู้จะยืนถวยบานเตียนเหมือนแม่นไอ้ชนะโหดตามเพื่อนไอ้หนุ่มเตี้ยสำลันไอ้เมื่อหลุดชังเธอก็ออกเจียงเปิดแม่นผลตายกอดชนะมาดำหน่ะเว้ยหายไอ้แต่ลอบมาทั่วจะไม่เป็นเชียการจูมกบานเทียนไอ้กรอนแต่นมยังท่าชมยิ่งเตยบานเฮ้ย
นื้อทั้งไงนี่ลูกกู้มาทื่อจะสะใสในขนมตะลากาปุ๋ยปุ๋ยต้องออกคนนี้โจ้ตะขนมสลับจ้ะนะแต่มุนเปิดปุ๋ยโจ้ตะขนมช่องนายนอมใส่คละสันบันที่นายนอมใส่ได้เถอะไม่ได้ไม่ได้ฉับบังเถอะฉับบังเถอะบ้านสะใสจมเนียนอยู่ยืงเหมือนแม่เป็ดที่ขมิ้นหรือขัดอันหยาดที่ดำไปอย่าเกิดตกจัดยืงยืงเธอแต่งครูหน่อยสะอาดได้ยืงแต่งครูทั้งไงนี้คือเธอตามสตองดาให้นะสตองดาให้แม่ตาแล้วก็เป็ดนี่ละกามีมาติดสมเอินติดมือมาไอ้ตานึงเนียงป้าบอกชมจังวิอาถือจะโกรบอกชมดังได้ที่ห้องหายคลังเหมือนเละสไลซ์สะอาดสบายเชิงไก่กระปุกไอ้แม่ตีสไลซ์สะอาดสบายเชิงไก่กระปุกปราบผู้ชมทั้งไหนไปกันแล้วไม่ได้ไม่ได้มาจับแต่จมูกเรื่องที่ปีโจเตอร์เพียกี้มาค้างเที่ยงสู่ยิงเกย์ชบ้าจะสู่ยิงท่าให้เราไว้เติบเจือเจ้ท่าสัญญาบุกดอกกุญแจเนื้อเลือดตกระบายสมาร์หนึ่งกาชนะจ้างยาบอลหนึ่งลิงให้บรรทอมมาเตี้ยเกย์หนึ่งสู่ยิงท่าตาเปียท่าเชียงตาบ้านเอาไว้มาบัญชาท่าเกย์คือจะชมุนกระดาษชั้นอย่างเชียงหนุ่มเต้โดยชนะหายยื้อมันเติร์ปราเปียเจือเจ้หนุ่มเต้แต่ยื้อในใจท่าก็ถามเหม็นปล่อยให้จีเหม็นฮะยื้อในหายจับโจเตอร์สิทินខ្ញុំគូហៅថាលោកគូហើយចៃដនដល់ហើយមកធ្វើការមែនទេនឹងហើយមានបញ្ហាអីតើមែនទេអត់ទេខ្ញុំមកចាំគេម្នាក់តែពួកយើងទៅធ្វើការហើយអញ្ចឹងលោកគូរីករាយថ្ងៃខួបកំណើតអរគុណហើយលោកគូបន្ទប់លេខ12នៅខាងនេះលោកគូបន្ទប់លេខ12នៅខាងនេះទេទៅផ្លូវខតទៅកើតចេះច្រឡំទៅកើតណែអឺពួកឯងឆាប់ចូលទៅមុនទៅអង្គុយតុកមុងតិចទៅហ៎បានបានទទួលបាននេះនាងអត់ពាក់ចិញ្ចៀនទេអាចញ៉ែនាងបានចាំពួកយើងធ្វើជាញ៉ាំអ៊ុយស្ទ័រឲ្យឈឺពោះនៅសន្តិឯងពីរអ្នកចុះណាជប់លេងសើចទៅមិនបានទេឯងត្រូវមឹងម៉ាត់ឡើងចាំយើងធ្វើជាសងសាឯងចុះរួចធ្វើនាងចណែនមហាចណែនចុះអាចារ្យអាចារ្យនាងថាបន្លំធ្វើជាសងសាយើងហ៎ត្រូវហើយយើងស្គាល់គ្នាយូរដែរហើយមានរឿងមួយចង់ប្រាប់នាងដែរយើងគិតថានាងប៉ិនអួតឆ្លាតធ្វើខ្លួនប្រកែកណាហើយម្យ៉ាងទៀតហាមធ្វើជាសង្សារយើងដាច់ខាតលោកចៅក្រុមជីទីគ្រប់ការកាត់ទោសត្រូវបានបង្ហាញផុសតាងលោកគូក្នុងនាមជាអ្នកជំនាញខាងលបែងស៊ីសងលោកអាចជួយបញ្ជាក់ប្រាប់បានដែរទេផុសតាង P1 ជាអ្វីដែរទៅយោងតាមចំណុចលើក្រដាស់ P1ខ្ញុំគិតថាការស៊ីសងខុសច្បាប់តាក់ទងនឹង UFA ឆាំពៀនឆ្នាំមុនតាមការកាណនីចំនួនលុយដែលពាក់ព័ន្ធគឺ 82,000 ដុល្លារហុងកុងលើប្រវត្តិការស៊ីសងខុសច្បាប់យើងអាចមើលដឹងថាអ្នកណាចាក់ហើយអ្នកណាចាក់អស់ប្រមាណរួចចាក់ក្រុមណាទៀតផងបងធំចុងចោតសូមស្ងាត់បន្តិចគ្រប់គ្នារក្សាភាពស្ងប់ស្ងាត់ចាំគួយចុះទៅដំណើររឿងតទៅទៀតលោកគូលោកប្រាប់ជាងថាមើលដឹងការលេងល្បែងស៊ីសងខុសច្បាប់ដឹងថាអ្នកណាចាក់ចាញ់ឈ្នះប្រមាណរួមទាំងក្រុមណាឈ្នះហើយចុះប្រវត្តិលេងល្បែងស៊ីសងខុសច្បាប់សម្ដៅលើអ្វីទៅអឺប្រវត្តិលេងល្បែងស៊ីសងខុសច្បាប់គឺចង់សម្ដៅលើចង់សន្លឹកដាច់ចាក់ណែសាសីសូមរសាភាពស្ងៀមស្ងាត់កុំមកលើសម្លេងខ្លាំងពេកសូមទុផងលោកចៅក្រុមតទៀតចុះយើងអាចមើលតាមចុងសន្លឹកចាក់បាល់ភាកច្រើនគេនាំគ្នាចាក់គឺចាក់ជាឈុតនាងជាស្រីលបងធំទៀតហើយចុះជប់លៀងខុសកំណត់ជប់នេះមិនវិញជប់លៀងធ្វើអីទៅហេតុអីឲ្យរីស្រឡាញ់ប្រុសដោយអាគាត់ចឹងឡងនោះទៅវិញលោកគូហ៎ខានជប់គ្នាជូរហើយ
แต่บังลงขยำสมโจรบรรทบตักสันเต๋อจ่อจมนอนในชุมวิลบองชวนไอ้มือตื้อหลอนนะสมอตรงนังมินตึกจัดสมอสอแนน่าคือทายฮิลุยประพุนหายจากพิกรายขนมกอดแบบนึงมาช่วยเช็ดเถอะไอ้สมาตะกันปุลิสมือการพองโอ้ชมสกอร์นิ่งเนียงจีน่าดอกกรอบใบชื่อเหมือนกรุบบ่มบังตาเนียงใส่ขบดจ้าอย่าไม่จ้าอย่าไม่กับป้าจ้าอย่าไม่จ้าอย่าไม่กับป้าบัดหมดเลยบัดหมดอ่ะเต้เนี่ยน่าเห็นโลละเกินหนึ่งจบคมในจุดนี้ผู้ไอ้ต้องออกคริสตับไปจุดอ่ะยกอาตาสีน้ำมันจังมั้วยกอาตาสีน้ำมันจังมั้วนี่กระจังแต่นะกระจังปราบไปชนในมือกันไล่ดอกอาตาสีน้ำมันจังนะมาดามาจ้องไอ้ช่ำชมมือกันไล่หรือมือก็จ้องไอ้ช่ำโจกัดมาสั้นไอ้ช่ำทั่วมือหนาทั่วตามแต่บ้านปรับมาสมอัตตาสัญญาณบ้านฮะบ้านตาบ้านทำมาน้ำจ้องขึ้นมุกช่ำคลังนะหายหนูยิงลิ้นชิมุกขึ้นนี่กับบ้านบ้านบ้านตาหึนะนะไอ้ยะเราได้ชุดบัตรไทยเราวิ่งเพลิมก็มลิ้นเลยไปซะมันไอ้ตีเราเบียมาเน่มาดามาวิ่งมันต้นขยำตรีกาตนุ่มขยำท่าไอ้ตายหรือไงบ้ามาไอ้ตายตีนัวขยำนุ่มหนักข้าวให้นะน้องตายมาดามาขยำก็มีเพียบชีมนุษย์ได้นะอาตาชินบานขยำในท่าในช่องมาในทิศหรือครูนายตั้งฉับเรือล่างฉับเรือไปล่างพิมไอริสตั้งไปยืนสังเสียจบคุกจังลงทัวคลุนกับไอ้กางมีนอมนุษย์ขลังนะให้ยังไงไกรเนียงถ่ารู้เนื้อตามกับจากคเนียเนียงหอดหน่วยเจ้าเนียงบอกใครวิ่งถวยช่างมันยืนซ้อให้เราไว้บ้านจีเนียงบอกใครวิ่งลูกสนิยังจะมือขย่มจารันยังนะแต่บ้านทัวเอาไว้คลายนั้นช่างดังถ่าช่างสมเอาไว้เนียงเหมือนบ้านที่แต่ช่างจังปราบเนียงถ่าอาจจะไรนู่เนียงดังที่จังลงเหมือนแบนเจ็บบังชวนที่เดี๋ยวพี่อ๋อจังหนึ่งหายพี่บอกอ๋อเนี่ยนะกับบ้านเนียงมีดังที่ให้จังอ๋อขย่มทั่วอย่างมั้งมันอ๋อตามเก๋มาตามโลกเก๋โลกเนื้อเป็ดนี่เหลือแก่แต่ขย่มอ๋อตีนโลกตรกะไอ้ท่ามาจำขย่มแต่เนยจมุ่ยโลกวิ่งอย่างมั้งห้ามหมดเลยจังหายไอซ์ว้าวปลีเรื่องจานแมนเทนจังเลยประพันธ์กิติได้ให้แมนทีเน้นชิสเรย์รบอยจึงนู่นตีนะเน่ใส่เน้นชิสเรย์จึงตีจึงจังถ้วยกบาลจามจึงน้อมนิ่งแต่ล้างทานส่วนสั้นอาริสก็มารุมข้างฉันอาริสบักเทือกบักเทือกแล้วก็มีเรื่องไอ้อาจังไรนุ่งโอ้ไอริโจครองบัตรให้บักเทือกนี่นี่นี่บักเทือกนี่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 ว้าวอย่าไม่จังนั้นท่านสู้ได้ไหมเท่ดำร้องจูซันเตยบันท้ากันมกบาลทายเชิงชุบเลี่ยมนันเองจังขึ้นเป็นเรียงกายมันไอติงขึ้นมาเออครุนไอตาบรรทุบตึกนอนนะสำนักให้ได้ตรวจตัวมันจังที่ชื่อชื่อมันขันก็ไม่คลายกี้ปุ้ยยังอายกาปีหนึ่งบ้านคลายมีไอ้ชมตะคลายเต้แล้วบ้องได้ชมตามกุมปงแต่มีชมุบบ้าสำเร็จบ้าชมตามไปลิกรอกรอโดยจิ๋นลุงชมบ้านดาสมเตียนใบเกย์หรือที่มาดามาอาตาซีนบ้านชมแน่นะเรตังฮ่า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 
tới cho mùi kê một chút. Chúng mình cả từ thư. Chẳng thôi, nè xin. Cô anh Trinh, cầm tham kia ấy, anh đừng thuê khôi ca cho mình khan thế. Giang mấy lúc mẹ, sao bà đừng có đây mẹn thế? Hãy cho anh, khen đã bốt mình phía được cách đây mình chứ. Lúc mình bán càng cặp khen ở vụt thế, cho mau thì không niếm chỉ xạ xây chùm nín. Dương khơi hay, tại chương xung pra bà đang thịt cho. Dương mình phó thả, anh mình tìm nó ấy cho mình kia thế. Bà ấy mang chút kia hãy nữa. Ai tranh thân, vô tí. Xong vô lại. Dương mà đang thay chân lông cơ đây tí. Kế bằng kênh cả. Tiếng đang thay chân tam kế bạp nàng tiên. Cầm rồi ấy. Cầm bi nàng xí cầm bông khóa mơ con trái kê đấy. Mình thay chân lông rưu con trái kê thừa cá. Có mà nói plot xin đấy. Kháng xí ai bi pra mọt thả. Tùm lĩnh mà đòi hay. Chẳng lòng cho ba chư thị dương là bình nào mới chưa mình khán. Hãy phát xin nha. Bạn. Bạn. Bạn lục hành. Tại. Bạn lục. Rung sai phía rồi kệ cho. Mới rời tới. ลูกอินปรับลูกพันธาเอาชื่อมาชุบถึงเหรอช่องบานคืนยิงเหมือนกาดเองจังช่องออกจัดให้ช่องถวิญให้ลึกมนลูกจะเนี่ยเอาเกย์ธนิกช่องใจแมนตีเราไปเด็กช่างมีปัญหาลูกช่วยช่างระหงตายไปดอสไรรู้ลูกกับจันช่างช่องขมิ้นไอ้ในใจหนุ่มเต้มันไอ้เต้บ้านสันจีนียงฝากขาดไว้นุ่งไอ้เต้มารอช่างบ้านไม่เต้เป็นนี่ช่างมีปัญหาลูกอาช่วยช่างบ้านรู้อยู่แล้วให้สามเมื่อทาดมลากาที่อกุญจันโอเคฮายเอาคนนั้นประกอบฮายชมจมเนียนอย่าเรื่องอ่อนอินตาเนื้อสามือเต้ทำมีนเอาไว้คอยเตือนอ่อนจำชมจีเนะจูจูลอยเจ้าเป็นนี้ชมตุ่มเนื้อสับฮายอ๋อฮายบ่ายเนื้อดอลฮายนี่จุดเจนสันเต้เอาคนฮายตามปุ่นเต้เนื้อเนื้อแต่มันเนี่ยไอ้จังมีเรื่องคลาสเนื้อจัดการเด็กครูนายมึงกะที่จำขยมสอมอชมันไอเต้ขยมทวีกลุ่นไอบ้านท่าเต้เลิกกูตึกบ้านไฮนั้นขยมมาดังท่าจังลงมาเป็นเป็นนาตีขยมเชื่อบริเกจิเจ้ามีเรื่องไอขยมเตยคลายกี้นิ้งทรับสู่ขยมท่าจ้องไอนิ้งนึกจมูกขยมเหม็นที่ช่างมาฉลาดบ้านแมนนี่มันเจอช่างเต้ปีมันช่างตั้งใจในจมูกและบ้องชูนเอามือจีบันแต่โลกจับกอดดักกุกบัดหายโลกโจกับไอ้ช่างปลัวแต่จังเราพาตั้งปนน้องช่อมดังทากช่อมขอหนึ่งจันทร์แต่การนกช่อมคือจะจุนประกอบช่อมขมิ้นจมือช่อมเตอร์รีการตัดหาเลยแต่มีเรื่องมวยได้ช่อมบันไดขอหนึ่งหนุ่มที่ช่อมสมอตรังหรือหนึ่งเป็ดแมนช่อมจังไอโลกหักช่อมอาหมวยจีบันบ้องปอนถึงอารถเจ้าช่อมเนื้อซาแต่โลกมันเนี้ยช่อมมีนแต่โลกดำมีนจันแต่หัดพัน
ได้ลูกนังจีเอาไว้ดำไปรกพ่อตาไงลูกนี้มาสนสนาจมูกยมก็จังจับในนาตีนจังลงแมนตีชมเตอร์บานพลาตะแคลงอ่ะพุ่นเรื่องจังลงมันแมนจิกกะไอ้ได้ชมเตอร์ลูกได้หนุ่มที่ชมกรอนตาบารอมไปเนียงตาชมมันจังไอ้มีเรื่องไอ้เหลือเนียงให้ก็มันจังเคยเนียงทั่วบาปครูนายได้มันนี้ลูกปรับทักยำสมัยลูกทั่วบ้านครบยางตรายตีตรายก็มาจัดขยำตีนสมานังจุยขยำหายโอเคขยำอยู่หายสันยกนี่ละการนั่งตะบันพองขยำเล่นจังเคยวีหาย痕跡再別提，有一滴。